콘크리트 벽에 달력 하나 박아달라고? 쉬는 날? 마누라한테는 아무 말도 못할 테니까 철물점에서 콘크리트 보트 하나 사서 자신있게 막다 보면 손가락이 왕만해지겠지. 세상 사람들 다 갖고 있는 해머드릴로 6mm 구멍 뚫어서 칼블럭을 박으면 참 쉽죠. 난 있으니까 뭐. 하지만 논플러그 스크루피스, 콘크리트에 바로 막는 피스야. 일반 피스의 고른 나사산과 비교하면 나사산의 높이가 두 가지라서 콘크리트와의 결합력을 높인다는데 인장화 중에 260kg에다 칼블럭 5배의 강도를 가진다고? 피스 굵기에 맞는 콘크리트 타공 비트를 임팩에 끼우고 길이에 맞게 대충 구멍을 뚫은 다음에 바로 피스를 박으면 달력 따위는 주말 휴식을 방해하지 못하겠지. 일반 철비트 끼워놓고 구멍 안 뚫리네 뭐네. 이제 그러지 좀 말자.